హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఈ సేవ మీ అందరి సేవలో. PM కిసాన్ ట్రాక్టర్ యోజన గురించి మన ఛానల్లో ఆల్రెడీ ఇదివరకే ఒక వీడియో చేసుకున్నాము. అయితే ఆ వీడియోని చివరి వరకు చూడకుండా అది ఫేక్ వీడియో అని చాలా మంది మెసేజ్లు అయితే పెడుతున్నారు. అయితే ముందుగా మీరు ఆ వీడియోని కంప్లీట్ గా చూడండి. అయితే PM కిసాన్ ట్రాక్టర్ యోజన ఉంటే ఏ రాష్ట్రాలలో ఎలా అమలు అవుతుంది అనే విషయాల గురించి ఆ వీడియోలో చెప్పాను. అది చివరి వరకు చూస్తేనే కంప్లీట్ గా తెలుస్తుంది. ఓకే, సో ఈ వీడియోలో ఈ కిసాన్ ట్రాక్టర్ యోజనకి ఆన్లైన్ ద్వారా అప్లికేషన్ ఎలా చేసుకోవచ్చు, దీనికి సంబంధించిన వెబ్సైట్ ఏంటి అండ్ ఆ వెబ్సైట్ నిజమైందా కాదా, ఈ ట్రాక్టర్ యోజన అప్లై చేసుకోవడానికి కావాల్సిన డాక్యుమెంట్స్ ఏంటి, ఇందులో ఏ డీటెయిల్స్ ఎంటర్ చేయాల్సి వస్తుంది, చివరికి ఈ అప్లికేషన్ ఎక్కడికి ఫార్వర్డ్ అవుతుంది అనేది మనం ఇప్పుడు చెప్పుకోబోతున్నాం. సో ముందుగా ఈ PM కిసాన్ ట్రాక్టర్ యోజనకు సంబంధించిన వెబ్సైట్ ఒక లింక్ని మీకు డిస్క్రిప్షన్లో ఇస్తాను. ఆ వెబ్సైట్కి వచ్చాక ఇక్కడ మీకు ఇలా డాష్ బోర్డ్ అనేది కనబడుతుంది. అయితే ఈ వెబ్సైట్ని 2022లో క్రియేట్ చేయడం జరిగింది. ఇందులో ఏ రాష్ట్రాల్లో ఆన్లైన్ అప్లికేషన్ ఓపెన్ ఉందనేది ఇక్కడ మనకు చూపిస్తూ ఉంటుంది. సో ఫస్ట్ ఆఫ్ ఆల్ ఇందులో మనకు ఒక లాగిన్ ఐడి క్రియేట్ చేసుకోవాల్సి ఉంటుంది. అందుకోసం మనం రిజిస్ట్రేషన్ అనేది చేసుకోవాలి. ఇక్కడ రిజిస్ట్రేషన్ మీద క్లిక్ చేస్తే మనకి నెక్స్ట్ పేజ్ అనేది ఓపెన్ అవుతుంది. ఈ రిజిస్ట్రేషన్ ఫామ్లో ముందుగా అప్లికెంట్ నేము, తన మొబైల్ నంబరు అండ్ ఈమెయిల్ ఐడి ఎంటర్ చేసి వారి యొక్క రెసిడెన్షియల్ స్టేట్, డిస్టిక్ అండ్ పిన్ కోడ్ ఎంటర్ చేయాలి. తర్వాత ఇక్కడ క్యాప్చా కోడ్ని ఎంటర్ చేసి అప్లై మీద క్లిక్ చేస్తే నెక్స్ట్ అప్లికేషన్ పేజ్ అనేది ఓపెన్ అవుతుంది. ఈ పేజీలో అప్లై అనే దగ్గర మీరు ల్యాండ్ ఓనర్ అయితే ఫస్ట్ ఆప్షన్ సెలెక్ట్ చేసుకోవాలి. అదే కౌలుదార్ అయితే సెకండ్ ఆప్షన్ సెలెక్ట్ చేసుకోవాలి. తర్వాత పర్సనల్ ఇన్ఫర్మేషన్ లో మీరు ఏ బ్రాండ్ ట్రాక్టర్ తీసుకోవాలనుకున్నారో ఆ బ్రాండ్, దాని మోడల్ నెంబర్ సెలెక్ట్ చేసుకోవాలి. తర్వాత అప్లికెంట్ యొక్క ఫస్ట్ నేము, లాస్ట్ నేము అండ్ వాళ్ళ క్యాస్ట్, అలాగే జెండరు, వాట్సాప్ నంబరు అండ్ రెసిడెన్షియల్ అడ్రస్, అలాగే పాన్ కార్డ్ అవైలబుల్ ఉంటే పాన్ కార్డ్ నంబరు, తర్వాత డేట్ ఆఫ్ బర్త్ అండ్ హ్యాండిక్యాప్డ్ అయితే ఎస్ లేదా నో అనేది పెట్టుకొని ఫాదర్ నేమ్ కూడా ఎంటర్ చేయాలి. తర్వాత పెళ్ళైన వారైతే మ్యారీడ్ అని లేదైతే సింగిల్ అని ఇలా ఏదుంటే ఆప్షన్ అది పెట్టుకొని ఒక లాగిన్ పాస్వర్డ్ అనేది క్రియేట్ చేసుకోవాలి. తర్వాత అప్లికెంట్ యొక్క పాస్పోర్ట్ ఫోటో అండ్ ఐడి ప్రూఫ్గా మీరు ఏది పెడుతున్నారో అది పాన్ కార్డ్, ఆధార్ కార్డ్ ఏదైనా అండ్ ఒక అడ్రస్ ప్రూఫ్, తర్వాత క్యాండిడేట్ యొక్క బ్యాంక్ పాస్బుక్ అప్లోడ్ చేయాలి. ఇవన్నీ అప్లోడ్ చేశాక సబ్మిట్ చేసేయాలి. సబ్మిట్ చేశాక ఆటోమేటిక్ లాగౌట్ అయిపోతుంది. తర్వాత మీ ఫోన్ నంబరు, మీరు సెట్ చేసుకున్న పాస్వర్డ్ అండ్ ఇక్కడ కనిపించే క్యాప్చా కోడ్ని ఎంటర్ చేసి సబ్మిట్ చేస్తే మళ్ళీ లాగిన్ అయిపోతుంది. సో ఇందులో మీరు అప్లై చేసిన అప్లికేషన్ పేజ్ని చూసుకోవచ్చు. తర్వాత ఇక్కడ మనకి 4250 రూపీస్ పేమెంట్ చేయాలని ఇక్కడైతే ఒక ఆప్షన్ అయితే చూపిస్తుంది. అది కూడా రిఫండబుల్ అమౌంట్ అని మనకు మెసేజ్లో చూపించడం జరిగింది. అండ్ ఈ అమౌంట్ మీరు UPI ద్వారా పే చేయాలని ఇక్కడ ఒక సింబల్ అయితే పెట్టారు. అయితే ఇలాంటి గవర్నమెంట్ సైట్కి మాత్రం ఇలా పేమెంట్ చేయాలని ఎప్పుడూ అడగలేదు. అండ్ ఒకవేళ పేమెంట్ చేయాల్సి వస్తే ఒక పేమెంట్ గేట్వే అనేది ఉంటుంది. దానికి కూడా కార్డు ద్వారా లేదా నెట్ బ్యాంకింగ్ ద్వారా లేదా వ్యాలెట్, UPI ద్వారా ఆప్షన్స్ అనేది ఇవ్వడం జరుగుతుంది. ఒకవేళ గవర్నమెంట్ ఇచ్చిన సైట్ అయితే. సో దీన్ని బట్టి మనకు తెలిసేది అంటే ఇది ప్రైవేట్ సైట్. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి UPI స్కాన్ చేస్తే మాత్రం గవర్నమెంట్కి సంబంధించిన ఎటువంటి డీటెయిల్స్ అనేది ఇందులో చూపెట్టట్లేదు. వేరే ఒక వ్యక్తి పేరు అయితే చూపిస్తూ ఉంటుంది. కాబట్టి ఇది నమ్మడానికి అయితే వీల్లేదు. అయితే మన తెలుగు రాష్ట్రాల్లో చాలా మంది ఈ వెబ్సైట్ ద్వారా అప్లికేషన్ చేసుకున్నాము, దీనికి సంబంధించిన వీడియో చేయండి అంటే మాత్రమే నేను ఈ వీడియో చేస్తున్నాను. ఎందుకంటే ఎవరు ఇలాంటి అప్లికేషన్ చేసుకొని మోసపోవద్దని చెప్పేసి ఈ వీడియో చేస్తున్నాను. కాబట్టి కంప్లీట్ గా వీడియోని చూసి మీరు డిసిషన్ తీసుకున్న తర్వాతనే అప్లికేషన్ అనేది చేసుకోండి. సో ఇక్కడ రిఫండ్ అని ఇచ్చిన పేమెంట్ మాత్రం రిటర్న్ వస్తుందా లేదా అనేది గ్యారంటీ లేదు. కాబట్టి మీరు లోకల్ ట్రాక్టర్ షోరూమ్లకు వెళ్ళి మాత్రమే తెలుసుకోండి వారు సబ్సిడీ ఇస్తున్నారా లేదా అనేది. వాళ్ళు ఇస్తేనే మీకు ఈ ఆన్లైన్ అప్లికేషన్ అయినా కానీ ఆఫ్లైన్ అప్లికేషన్ అయినా చేసుకోవడానికి అవకాశం ఉంటుంది. సో ఓకే ఫ్రెండ్స్, అర్థమైంది కదా. సో ఇది మనకి PM కిసాన్ ట్రాక్టర్ యోజనకు సంబంధించిన కరెక్ట్ ఇన్ఫర్మేషన్. సో అన్ని వెబ్సైట్లను ఇలా గుడ్డిగా నమ్మి అప్లికేషన్స్ అయితే చేసుకోకండి. ఒకవేళ నిజమైన వెబ్సైట్ గవర్నమెంట్ ఏదైనా ఇస్తే మాత్రం నేను ఖచ్చితంగా మన ఛానల్లో అప్డేట్ చేస్తాను. ఓకే ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు నచ్చితే వీడియోని లైక్ చేయండి, మరి అందరికీ షేర్ చేయండి. ఇలాంటి మరిన్ని యూస్ఫుల్ వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.